హలో ఫ్రెండ్స్, గుడ్ ఈవినింగ్. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఎలా ఉన్నారు అందరూ? నేను చాలా బాగున్నానండి. ఈరోజు ఈ వీడియోలో స్పెషల్ ఏంటి అంటే విక్స్ బైట్స్ అండి. అంటే విక్స్ బిళ్ళని మనం ఇంట్లోనే చాలా సింపుల్గా ప్రిపేర్ చేసుకోవచ్చు. ఈ ప్రాసెస్ని మీతో షేర్ చేద్దాం అనుకుంటున్నాను. చాలా సింపుల్ అండి, అంటే ఈజీ అనమాట. ఇంకా చూస్తున్నారు కదా, అచ్చం మన బయట తీసుకున్న విక్స్ బైట్స్ లానే ఉంటుంది. టేస్ట్ కూడా అలాగే ఉంటుందండి. నార్మల్గా మనకు కాఫ్ కానీ, జలుబు లేదంటే థ్రోట్ ఇన్ఫెక్షన్ ఉన్నప్పుడు ఇలా విక్స్ బైట్స్ని నోట్లో వేసుకుంటే కాస్త రిలాక్సేషన్ అనేది ఉంటుంది. మీకు తెలిసే ఉంటుంది కదా. ఇంకా మనమైతే లేట్ చేయకుండా ప్రాసెస్ని స్టార్ట్ చేసేద్దాం. దానికన్నా ముందు మీరు కనుక మన ఛానల్ని మొదటిసారిగా చూస్తున్నట్లయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. వీడియో కింద రెడ్ కలర్లో సబ్స్క్రైబ్ అని ఉంటుంది కదా, అక్కడ ఒకసారి క్లిక్ చేయండి. అండ్ పక్కనున్న రెడ్ కలర్లో ఉన్న బెల్ని కూడా ఒకసారి క్లిక్ చేసి యాక్టివేట్ చేసుకోండి. దాని ద్వారా నేను వీడియోస్ కొత్తగా అప్లోడ్ చేస్తాను కదా, వెంటనే మీకు నోటిఫికేషన్ అనేది వస్తుంది. వెంటనే మీరు చూసేయచ్చు. ఇంకా ప్రాసెస్ని స్టార్ట్ చేసేద్దాం. విక్స్ బిళ్ళలు లేదా దగ్గు బిళ్ళల తయారీ కోసం నేను ఇక్కడ 2 అల్లం ముక్కలు, ఇంకా దాల్చిన చెక్క, కొన్ని లవంగాలను తీసుకున్నాను. ఇప్పుడు వీటిని మొత్తం పౌడర్లా చేసుకున్నానండి. ఇంకా అల్లం ఏమో ఇలా తురుముకున్నాను. ముందుగా స్టవ్ వెలిగించి ఒక గిన్నె తీసుకొని అందులోకి 1 టీ గ్లాస్ వాటర్ యాడ్ చేసుకోవాలి. ఒక నిమిషంలో మనకు వాటర్ అనేవి వేడవుతాయండి. వాటర్ వేడెక్కిన తర్వాత ఇందులోకి ఇందాక మనం తురుముకున్న అల్లం, ఇంకా పౌడర్ చేసుకున్న దాల్చిన చెక్క, ఇంకా లవంగాల పౌడర్ అన్నిటిని యాడ్ చేసుకోవాలి. వీటితో పాటు ఒక 3-4 తులసి ఆకులను కూడా యాడ్ చేసుకొని ఈ ఇంగ్రీడియంట్స్ అన్నీ వాటర్లో మరిగించుకోవాలి. ఒక 5 నిమిషాల వరకు మరిగించుకుంటే సరిపోతుందండి. వాటర్ క్వాంటిటీ అంటే ఈ వాటర్ కలర్ మొత్తం చేంజ్ అయిపోతుంది, క్వాంటిటీ కూడా కాస్త తగ్గిపోతుందండి, మనకు తెలుస్తుంది. సో ఇంకా స్టవ్ ఆఫ్ చేస్తున్నాను. గోరువెచ్చగా అయ్యేంత వరకు చల్లార్చుకోవాలి. తర్వాత ఈ మిశ్రమాన్ని స్ట్రెయిన్ చేసుకుంటున్నాను. దీన్ని మనం కషాయం అనుకోవచ్చండి. కషాయం రెడీ అయిపోయిందనమాట. చూస్తున్నారు కదా, ఈ పైన స్ట్రెయిన్ మొత్తం తీసేస్తున్నాను. ఎండింగ్ వరకు చూసేయండి ఫ్రెండ్స్, ఈ వీడియోను చాలా యూస్ఫుల్ అవుతుంది. నెక్స్ట్ ప్రాసెస్ కోసం ఇంకా స్టవ్ వెలిగించి ఒక గిన్నె తీసుకున్నాను. అందులోకి 2 టీ గ్లాసెస్ వాటర్ యాడ్ చేసుకుంటున్నాను. ఇక్కడ అంటే 1 టీ గ్లాస్ షుగర్ తీసుకుంటున్నానండి. సో షుగర్ ఎంత క్వాంటిటీలో తీసుకుంటామో దానికి డబుల్ క్వాంటిటీలో వాటర్ యాడ్ చేసుకోవాలి. ఇప్పుడు మనం లైట్గా ఈ షుగర్ మొత్తం అందులోకి మిక్స్ అయ్యేంత వరకు, అంటే కరిగేంత వరకు మిక్స్ చేసుకోవాలి. అంటే ఒక రకంగా షుగర్ సిరప్ రెడీ అవ్వాలన్నమాట, మరి తీగ పాకం కాదండి. షుగర్ కంప్లీట్గా కరిగిపోయిందండి. ఒక 1 మినిట్లో కంప్లీట్ అవుతుంది ఈ ప్రాసెస్ అంతా. తర్వాత ఇందులోకి ఇందాక మనం ప్రిపేర్ చేసుకున్న కషాయం ఉంది కదా, ఆ మిశ్రమాన్ని యాడ్ చేసుకుంటున్నాను. తర్వాత ఇంకొక ఇంగ్రీడియంట్ యాడ్ చేయాలండి. ఇంకొద్దిసేపు ఈ మిశ్రమాన్ని మరిగించుకుందామండి. తర్వాత ఇంగ్రీడియంట్ని యాడ్ చేద్దాం. కంప్లీట్గా అయితే మిశ్రమం మొత్తం ఉండపాకం వచ్చేంత వరకు మరిగించుకోవాలి. అంతవరకు ఇలాగే కలుపుతూ ఉండాలండి, మాడిపోకుండా. అంటే ఉండపాకం అంటే మీకు ఫైనల్గా చూపిస్తాను ఎలా వస్తుందో. కొంచెం దగ్గర పడ్డాక ఒక స్పూన్ తేనెని యాడ్ చేసుకోవాలి. చాలా దగ్గర పడిపోయిందండి. కంప్లీట్గా 10 మినిట్స్లో ఈ ప్రాసెస్ అంతా కంప్లీట్ అవుతుంది. ఇప్పుడు మనం ఇందులో ఉండపాకం వచ్చిందా లేదా మనం చెక్ చేసుకుందాం. ఇప్పటికీ నేను ఒక 2-3 టైమ్స్ చెక్ చేసుకున్నానండి. ఎలా చెక్ చేయాలి అంటే కొద్దిగా వాటర్ తీసుకొని ఒక ప్లేట్లో కానీ బౌల్లో కానీ వాటర్ తీసుకొని అందులోకి కొద్దిగా మిశ్రమాన్ని అంటే పాకాన్ని వేసుకోవాలి. మనం చేతితో పట్టుకున్నప్పుడు అది డిస్పర్స్ అవ్వకుండా మన చేతికి వచ్చింది అనుకోండి, మనకు పాకం రెడీ అయిపోయింది అనమాట. లేదు డిస్పర్స్ అయిందంటే ఇంకా రెడీ అవ్వలేదు అన్నట్టు. ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకొని చల్లారనిద్దాం. పాకం కంప్లీట్గా చల్లారిపోయిందండి. ఇప్పుడు మనం విక్స్ బిళ్ళల్ని రెడీ చేసుకుందాం. దానికోసం ఒక ప్లేట్లో బటర్ పేపర్ని తీసుకున్నాను. ఇది వచ్చేసి హోమ్ మేడ్ బటర్ పేపర్ అనమాట. నేనే ప్రిపేర్ చేశాను. ముందు వీడియోలు మీకు ఆల్రెడీ పోస్ట్ చేశానండి, బటర్ పేపర్ని ఏ విధంగా ప్రిపేర్ చేసుకోవచ్చు అని. తెలియని వాళ్ళు ఉంటే చూసేయండి. బటర్ పేపర్ కాకుండా ఇంకో టైప్లో కూడా మనం విక్స్ బిళ్ళల్ని రెడీ చేసుకోవచ్చు, అది కూడా చూపిస్తాను. ఫస్ట్ అయితే ఈ పద్ధతిలో చూసేయండి. దానికోసం ఇలా బటర్ పేపర్ని తీసుకొని దానిపైన స్పూన్ సహాయంతో ఇలా రౌండ్గా వేసుకుంటున్నాను. మనకు నచ్చిన షేప్లో వేసుకోవచ్చండి. ఇక్కడ చల్లారిపోయింది కాబట్టి పాకం ఇలా తీగగా వస్తుంది, తీగలుగా వస్తుంది. కొంచెం జాగ్రత్తగా వేసుకుంటే సరిపోతుంది. మనకు నచ్చిన షేప్లలో అయినా వేసుకోవచ్చు. ఇదే విధంగా నేను అన్ని బిళ్ళలని పేపర్ పైన ఇలా వేసుకున్నానండి. ఇంకా సెకండ్ మెథడ్ కూడా చూసేద్దాం.
సెకండ్ మెథడ్లో మనం షుగర్ పౌడర్ని యూజ్ చేస్తాము. ఈ పౌడర్లోకి మనం స్పూన్ సహాయంతో ఇలా బైట్స్లా వేసుకోవాలి. ఒక 10 మినిట్స్లో మనకు ఆరిపోయి విక్స్ బైట్స్ అనేవి రెడీ అవుతాయండి. నాకైతే సెకండ్ మెథడ్ బెస్ట్ అనిపించింది అనమాట. ఎందుకంటే పేపర్ పైన కాస్త ఇబ్బందిగా అనిపించిందండి తీసేటప్పుడు. 2 మెథడ్స్లో మనకు విక్స్ బైట్స్ ఏ విధంగా వచ్చాయో మీకు జెన్యున్గా చూపిస్తాను ఫ్రెండ్స్. ఇది వచ్చేసి ఫస్ట్ మెథడ్, అంటే మనం బటర్ పేపర్ పైన వేసాం కదా, సో ఆ బిళ్ళలండి ఇవి వెంటనే రాలేదండి, కొంచెం కష్టంగా వచ్చాయి అనమాట. సో అందుకోసమని మీకు సెకండ్ మెథడ్ అనేది బెస్ట్ అని చెప్పాను. పేపర్ పైన కొంచెం అతుక్కుంటే వాటిని లాగి తీసి ఇలా మౌల్ చేశాను, బట్ కంప్లీట్గా డ్రై అయిపోయాయి. చాలా బాగున్నాయండి, అచ్చం మన షాప్లో తీసుకున్న విక్స్ బైట్స్ లానే ఉన్నాయి. ఇంకా మనకు ఇంట్లో ఏమైనా ప్రాబ్లం ఉన్నప్పుడు, అంటే జలుబు ఇంకా థ్రోట్ ఇన్ఫెక్షన్ అలాంటి ప్రాబ్లం ఉన్నప్పుడు ఇంట్లో అందరం యూజ్ చేసుకోవచ్చు. పిల్లలకు కూడా ఇలాగా చేసి ఇవ్వచ్చు. ఒకసారి మనం ప్రిపేర్ చేసుకొని ఒక గ్లాస్ కంటైనర్లో స్టోర్ చేసుకోవచ్చు అండి. ఇంకా సెకండ్ మెథడ్ కూడా చూసేయండి. సెకండ్ మెథడ్లో మనం షుగర్ పౌడర్ యూజ్ చేసాం కాబట్టి నో ప్రాబ్లం అండి, వెంటనే డ్రై అయిపోయాయి, ఇంకా అంటుకోకుండా వచ్చేసాయి అనమాట. ఇందాకదేమో కొంచెం ఆరలేదు, ఇప్పుడు చూపించిందేమో మిడిల్లో ఇట్లా విరిచి చూపించాను, కంప్లీట్గా డ్రై అయిపోయింది. ఓకే ఫ్రెండ్స్, ఇదండి ఈరోజు ఈ వీడియో. మీకు నచ్చుతుందని అనుకుంటున్నాను, చాలా వరకు యూస్ఫుల్ అవుతుందనే షేర్ చేశాను ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చినట్టయితే తప్పకుండా ఒక లైక్ ఇవ్వండి, అలాగే షేర్ చేయండి, కామెంట్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోండి. కొత్తగా వచ్చిన వాళ్ళు సబ్స్క్రైబ్ చేసుకొని వెళ్ళండి ఫ్రెండ్స్. ఓకేనా, మరొక మంచి వీడియోతో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్, బై బాయ్.